네, 강제시킵니다. 네. 402호에 예, 이름이 누구? 김자정 씨. 김자정 씨. 아, 예, 예. 예, 이분 제가 2시 반에 어제 안 주무셔갖고 그 예. 전날 큐로키를 주셨길래 줬거든요. 잘했어요. 예, 그 어, 전날도 과장님 큐로키를 내셨길래 어제 아이, 예, 그 2시 반에 그냥 제가 드렸어요. 자꾸 안 주무시고 세브토킹하고 막 팔다리 예. 움직이고. 차트 정리해 놓을게요. 알았어요. 네. 예. 그, 경험 있는 간호사하고 고지식한 간호사하고 꼭 간호사만 그런 게 아니라 경험 있는 사람하고 또 고지식한 사람하고의 차이점은 자기 그 범위 내에서 계속 그 고지식한 사람들이 많이 있죠. 뭐 법이 만능인 것처럼. 지금 이 간호사는 이제 제가 어떻게 오다를 내는가를 이미 파악을 해가지고 자기 권위 내에서, 자기 범위 내에서 일을 잘 처리한 것 같아요. 많은 그 3D 업종이 있죠. 저는 그 중에서 가장 심한 부분이 지금 의료계통이라고 생각해요. 사실 여기 있는 병원이 지금 200명 정도 환자가 있는데 야간에 간호사 한 명이 한 층 30명, 40명을 다 커버하고 있죠. 전부 중환자들인데 딱 간호사 한 명이 그걸 커버한다는 것은 사실 밤새도록 잠을 못 잔다는 얘기가 되거든요. 그게 이직률이 많아요. 이제 그 하루 8시간 3교대로 돌아가는데 그 인건비를 줄이기 위해서 조선족이나 한국말도 제대로 모르는 뭐 고려인이라고 하는 그 러시아권에 있던 사람들, 이런 사람들이 되게 근무하고 있어요. 그러니까 이제 환자들이 돌아가실 때 한국에서 죽는 게 아니라 사실은 고려인이 사는 마을, 러시아에 와서 사는 거, 살다가 돌아가는 거와 똑같은 그런 개념이죠. 근데 인건비가 그런 사람들을 써야 간호사를 쓰는 그 3분의 1 정도를 주기 때문에 가능하고, 그러면 이제 간호사는 그런데 의사는 어떠냐? 저 같은 경우는 하루 8시간 근무하는 게 아니에요. 그래도 간호사는 8시간 근무하는데 저는 이제 연속 62시간 근무할 때도 있고, 보통 야간에 근무가 2교대가 아닙니다. 혼자 다 해봐요. 16시간 갔다가. 그렇게 하지 않으면은 간호사보다도 못한 수입이 되는 거죠. 이 현실인데 사람들 아직도 몰라요. 그걸 뭐 의사라고 해가지고 돈을 많이 벌고. 저는 하루에 24시간이 아니라 3일 연속 60시간 정도를 근무하고 이틀 쉬고 또 하루에 16시간씩 근무하고, 그러니까 일주일에 이틀만 쉬고 나머지는 뭐 풀 근무한다고. 그렇게 계산할 때 제 월급이 간호사보다도 적다는 결론이 나오는 거죠. 일의 강도가 별로 뭐 없지 않느냐. 오다만 내고 차트, 오다를 내고 차트를 정리한다는 이 자체가 이게 최고로 집중된, 그러면 수술하는데 1시간밖에 근무 안 했다고 계산하는 그 공단의 평가가 똑같은 거죠. 수술하는데 예를 들어 실값이 얼마, 바늘값이 얼마, 그것만 계산해 주는 것이, 거의 그것만 계산해 주는 것이 의료보험의 그 수가죠. 근데 그 실을 어떻게 쓰고 그 바늘을 어떻게 쓰고 어떤 장치를 하고 어떻게 꼬매고, 이것은 다 무시해 버리는 거죠. 당연히 하는 걸로. 그러나
의학이 발달된 나라는 그것 가치가 실값 받는 것보다도 1000배, 10,000배 비싸다는 것을 인정해주고, 한 시간에 환자 3명만 봐도, 아니, 한 시간에 1명만 봐도, 한 달 월급이 우리나라 의사보다 많은 게 이제 소구, 그 발달된 나라라는 걸 우리나라 무시하기 때문에 의사들이 개업을 해가지고 하루에 7, 80명이 아니라 100명, 200명을 봐야 그 유지가 되는 그러한 것이 현재 상황인데, 그래도 아직까지 이 의사에 대한 질투 문화가 팽배해 있어가지고 의대 정원을 뭐 또 매년 400명씩 늘린다고 해요. 그러면 결국 의사는 많아지고, 이제 현재 공산주의 국가처럼 의사가 무지무지하게 많아졌을 때 어떤 현상이 되냐면, 근무 중인 의사들이 뇌물을 받지 않으면, 자기 월급의 10배나 20배 정도의 뇌물을 받지 않으면 일 안 하는 그런 상황까지 벌어지는 거죠. 이제 의료의 관료화가 됐을 때 더 국민의, 현재 공산주의 국가의 그 무너진 그 의료 체제와 똑같이 되는 건데, 아직도 그것이 좋다고 그 방향으로 한국이 나가고 있어요. 그러면 의대 가는 사람들의 실력은 지금 공산주의 국가처럼 점점 이렇게 형편없는 사람들이 가게 되고, 그 서비스의 질도 떨어지는 것이 현재 한국 의료가 지금까지 30년 동안 추구해왔던, 의료보험이 시작되면서 추구해왔던 정책이고, 또 공산주의자들이, 아니면 사회주의자들이, 아니면 공공의료라고 하는 아주 좋은 말로, 토지도 공공이고 의료도 공공이다, 그러니까 받을 권리가 있다. 그러면 그 서비스를 제공하는 사람들이 청춘을 바치고 노력하고, 그거에 대한 보상은 뭐 그건 뭐 노동자 똑같지 않느냐, 뭐 이런 식으로 하는 방향이 현재 의료 방향으로 한다면은 참 문제가 많은 것이죠. 역사가 발전하는 것만 아닌 것 같아요. 뭐 이런 것은 이제 제가 뭐 인생이 얼마 남지 않는 제가 할 일이 아니고, 앞으로 후진들이 또 우리나라가 어떤 방향으로 가느냐에 따라서 점점 더 나빠질 수 있다는 것이 제 생각입니다. 이 음악을 아는 분들이 있을까요? 많이 있을 겁니다. 음악 자체는 참 좋은 음악이죠.